낮에는 무섭지 않아요. 환한 님이 있으니까요. 따뜻하게 비춰주는 햇님이 있으니까요. 어두운 밤이 찾아오면 깜깜해져서 두려워요. 커다란 괴물이 나올 것 같아 무서운 생각이 들어요. 어두운 밤이 찾아오면 유령이 나올 것만 같아요. 외계인이 찾아와서 나를 데려갈 것 같아요. 엄마 불 끄지 마세요. 엄마 혼자 자기 무서워요. 옆에 꼭 있어주세요. 나는 밤이 무서워요. 밤에는 햇님 대신 달님이 있어요. 반짝반짝 별님도 함께 있어요. 달님과 별님이 지켜주니까 이젠 밤에도 무섭지 않아요. 이젠 밤에도 무섭지 않아요. 오늘도 비가 와요. 쭈쭈룩 내리죠. 밖에 나가 놀고 싶은데 답답하기만 해요. 책도 보고 그림도 그리고 뾰롱놀이도 해보았지만 재미없었어요. 아 심심해 뭐 재미난 일 없을까. 그때 들려왔어요 엄마의 목소리. 해봐라 이리 와봐 꽃봉오리 피었단다. 화분 속 방울토마토 노란 꽃이 살짝 피어 대바리는 놀라며 눈을 반짝였어요. 방울아 방울아 이젠 내가 지켜줄게. 며칠이 흘러가자 꽃이 활짝 피었어요. 대바리 얼굴에도 웃음꽃이 피었어요. 비가 와도 괜찮아요. 꽃을 보면 즐거워. 방울이와 함께라면 하루가 즐거워요. 꽃잎이 시들었죠. 대바리는 걱정했죠. 엄마 어쩌면 좋아요. 눈망울이 반짝였죠. 걱정하지 말아라 문 열매가 열린단다. 작은 초록 방울 토마토 귀엽게 맺혔어요.
졸졸 흐르는 물을 따라가 강물이 모여 바다로 가리. 넓은 강 위에 잉어가 말해요. 멀리 멀리 바다가 있단다. 초록이는 두 눈 반짝이며 저 멀리 푸른 빛을 보았죠. 졸졸졸 강물은 달려가고 마침내 바다와 만났어요. 파도처럼 크게 웃으며 초록이의 여행 끝났답니다. 친구랑 싸워서 마음 답답할 때, 엄마께 혼나서 눈물이 날 때, 긴 숲으로 가요. 숲길을 걸으면 마음이 살랑살랑 편안해져요. 소나무도 밤나무도 호두나무도 괜찮아 괜찮아 조용히 안아주는 것 같아요. 숲으로 한 발 한 발 다가가요. 작은 바람결이 볼을 스쳐가요. 숲으로 눈을 천천히 감으면 내 마음에 잔잔한 노래가 퍼져요. 매캐한 자동차 냄새, 숨쉬기 힘들 때, 고약한 쓰레기 냄새, 코가 찡할 때, 김모기는 숲으로 가요. 맑은 공기 가득한 곳, 마음속까지 시원해져요. 편백나무, 자작나무, 단풍나무도 상큼한 향기로 맑아져라 속삭여요. 빵빵 자동차 소리 너무 시끄러울 때, 쿵쿵 공사 소리 귀가 아플 때, 김모기는 숲으로 가요. 졸졸 물소리, 휘행 바람소리, 삐리릭 새소리까지 모두 즐거운 노래예요. 심심한 날, 지루한 날, 숲에 가면 달라져요. 다람쥐도 도토리도 풀벌레도 같이 놀자 하며 방글방글 웃어줘요. 숲으로 자꾸만 가고 싶어요. 푸른 숲이 나에게 친구가 돼요. 숲으로 숨을 크게 들이켜요. 오늘도 내일도 함께 걸어요. 봄꽃가루가 폴폴 날려요. 애취 재채기가 나와요. 봄은 조금 힘들어도 그래도 봄이 좋아요. 예쁜 꽃들이 가득 피고 봄바람도 살랑살랑 따뜻하니까요. 여름에 야지 쨍쨍 내리쬐어요. 아유 더워요. 너무너무 더워요. 여름은 힘들어도 그래도 여름이 좋아요. 시원한 물놀이도 할 수 있고 수박, 참외, 복숭아도 마음껏 먹을 수 있으니까요. 가을은행이 뚝뚝 떨어져요. 아이고 냄새가 지독해요. 가을은 힘들어도 그래도 가을이 좋아요. 울긋불긋 단풍이 예쁘고 하늘도 높고 참 파랗거든요. 겨울바람이 쌩쌩 불어요. 추워요. 너무 추워요. 겨울은 힘들어도 그래도 겨울이 좋아요. 눈
여름이 최고라니까. 가을이 가장 좋지. 아니야, 겨울이 제일이지. 봄에는 꽃 구경하고 여름에는 물놀이하고 가을에는 단풍 구경하고 겨울에는 눈놀이 해요. 심심할 틈 없이 1년이 뚝딱! 봄, 여름, 가을, 겨울 1년이 뚝딱! 어서 내일이 왔으면 좋겠어. 내 발이는 잠이 안 와요. 바다를 볼 생각에 두근두근 가슴이 콩닥콩닥 뛰어요. 대바라 이제 일어나. 대바라 바다 보러 가. 엄마 아빠 부르는 소리에 벌떡 대바리는 일어나요. 차를 타고 출발해요. 산을 지나 달려요. 강을 지나 또 달려도 아직 바다는 안 보여요. 아빠 얼마나 더 가요? 엄마 아직 멀었어요. 조금만 더 가면 된대요. 그러다 바다가 보여요. 와 바다다 환한 바다. 와 바다다 환한 하늘. 눈앞 가득 펼쳐진 반짝반짝 파란 세상. 모래사장을 달려요. 발바닥이 간질간질. 바닷물에 발을 담가. 우와 차가워. 하하하. 파도야 나 잡아봐라. 쏴 파도가 와요. 차르륵 밀려오면 깜짝 놀라 도망가요. 조개 껍질 주워요. 모래성도 쌓아요. 가만히 파도 소리만 들어도 마음이 참 즐거워요. 이제는 가야 할 시간. 조금 아쉽지만 안녕. 바다야 잘 있어 또 올게. 다음에 또 만나요. 쏴, 쏴, 와, 쏴, 와, 파도가 인사해요. 대바라 잘 가라며 손을